জিয়াতা ফোয়া ঘরত্তুন মায়ে লইয়েরে বাক্সর ভিতরে রাখি দরিয়াত মাইদে বাই দিবো দে। কেমন হষ্ট লাইবো ফাল্লার। আঁই কেনগরি বুঝাইয়ুম, আঁর দিল্লান তো মার দিলর মতো নরম নয়। আঁর দিল্লান তো মুসা আলাইহিস সালামর মার মতো নয়। এই মুসিবতত আঁই ন ফরি, আঁই কেনগরি বুইজ্জুম। আইবে জার জার চোগর ফানি ফেলার। মুসা আলাইহিস সালামর বইন গুজরি গুজরি হাঁদের। যে মানুষ্যুয়ায় বাক্স বানাইয়ে মানুষ ইবায়ও হাঁদের। আর ভাই বইন বেয়াগ্গুনে হাঁদের। বাক্সর ভিতরে রাখি বেয়াগ্গুনে ধরি দরিয়ার মাইদে রাখনর বাদদি মুসা আলাইহিস সালামর মায়ে হদ্দে, এ মরিয়ম, আঁর মাইয়াফোয়া, ঘরত মাইদে ন আইস, আঁর ফোয়ারে যতক্ষণ ফইয্যন্ত দরিয়াত মাইদে বাক্স দেখিবি, এতক্ষণ ফইয্যন্ত চাই থাকিবি। হুক্কে হুক্কে যার ইয়ান ভালা গরি খেয়াল গরিবি। এবার যে সমত মাইদে দরিয়াত মাইদে বাই দি, আর বাক্স ইবায় আস্তে আস্তে বাতাসর লয় বাজি বাজিয়েরে যারগই। ফেরাউনত্তুন বাঁচাইবাল্লাই মায়ে বাক্সত ভরিয়েরে দরিয়াত মাইদে বাই দি। কিন্তু যেই বাক্সর ভিতরে মুসা আলাইহিস সালামরে রাইক্কে, এই বাক্স ইবা ঘুরিয়েরে ফেরাউনর রাজপ্রাসাদ যিক্কা, ইক্কা বলে আল্লায় ফোঁছাই দিয়ে। মুসা আলাইহিস সালামর বাক্স যাইয়েরে ফেরাউনর যিয়ানদি ঘর আছিল ইয়ানদি, আর রাজপ্রাসাদর সাইড দিয়েরে বাগান আছিল, সাগরর ফার আছিল, এই জাগাত মাইদে লাগি বই রই। মুসা আলাইহিস সালাতু ওয়াস সালামর বাক্স অপেক্ষামান। আসিয়া এবং ফেরাউন দুনোজন এডে সাইর গরের, হঠাৎ গরি চেয়ারা যে সমত মাইদে মুসা আলাইহিস সালামর বাক্সর মিক্কা ফরিল, এই বাক্স ইবা চমকার। মুসা আলাইহিস সালাতু ওয়াস সালামর বাক্স ইবা তুলিবাল্লাই ফেরাউন বলে অর্ডার দিয়ে দে, ইবা কি ভালা গরি চাইয়েরে তুলি ফেলা। দুই তিনজন লাইম্মে দে মানুষ ভালা গরি তুলি ন ফারের। আর নবীর শান, নবীর মান কেমন গরি আল্লায় বাড়াইয়ে দে। বেশি গরি মানুষ লামাই ইবারে তুলনর বাদদি যে সমত মাইদে বাক্স খুইল্যে, চান সূর্যত্তুন বারো সুন্দর এক চেহারা আল্লায় ফেরাউনর সামনদি উন্মুক্ত গরি দিয়ে, সুবহানাল্লাহ। ফেরাউনে হদ্দে, বন্দুক আন। কেন বন্দুক আন? ও তো ফোয়াইবে মারিবো দে আঁরে ইয়া। বেটারে তে মারি ফেলাতি। আচ্ছা, আসিয়া কি হর? যেডে শয়তানি ন গরি গেছে। ইন কি হতা হদ্দে? এন ফোয়া গুরা মিক্কা ফোয়া, কিছু ন জানে ফোয়া জানে। এন মাসুম ফোয়া, দেখতে কইলে মহব্বত লাগের। ইবারে ধরি মারি কিল্লাই ফেলাদ্দে? হদ্দে তুই ন বুঝদ্দে, হদ্দে বেশি ন বুইজ্জো কেনা? হদ্দে তোঁয়াত্তুন আগে যা, হন ভুতুক মাথা ভুতুর গইল্যে, ইবা তোঁয়ারে বেংশাস গরি দিয়ে দে। মানুষ উগ্গা বলে বড় থিয়াই। এহন রাতিয়া, দিন্নো থিয়াই মিছিল মিটিং গরি ঘরে যারগই। ঘর এক্কানা দূরে। মানুষ উগ্গা লক্কাইয়ে। সালাম আলাইকুম। তেরা সালাম আলাইকুম ন হয় তো। তেরা কি হয় দে? সালাম আলাইকুম। জোয়াব ন দের। আবার দি, সালাম আলাইকুম। জোয়াব ন দের। আবার দি, সালাম দিবো দে হবার? গমে ন তিনবার। ইয়ার ফরে সালাম আলাইকুম। ইবা হদ্দে বলে, হদ্দে, অদ্দা, তুই আঁরে ভোট ন দিলে ন দিবি এরি। অন্তত পক্ষে সালামর জোয়াব ন দিবি না ওডো। আঁই ফুসি গেলাম মানে বেড়ে। সালাম দিলে সালামর জোয়াব তো দেনা ফরতো তোর। আচ্ছা, বেগ্গিন হন তনর ফরে, সালামর ফরে, আর উগ্গা ইয়ার ফরে সুন্নত কি উয়া? মুসাফাহা, মুসাফাহা গরিবো দে হওয়াতে, দুই আতে। আজি এক মৌলানা সাব এক্কান হতা হইয়ে দে, আঁর দিলে লাইগ্যে উয়া, হতা না সা। আঁরার দেশর মাঝে সালামর বাদদি মুসাফাহা গরিবার সতি দোয়া ন ফরিয়েরে দোয়া আর উগ্গা বানাইয়ে। দোয়া ফরেদ্দে কি, ইয়াগফিরুল্লাহু লানা ওয়া লাকুম। ইয়া দোয়া ফরেদ্দে, আঁকো কেন আছো? হডে? মুসাফা গরেদ্দে। যেদুক্কুন মুসাফা গরি কি এডে দোয়া ন, আঁকো কেন আছো? হুজুর কেন আছো? শেখ সাব কেন আছো? ইবা দোয়া বানাই দিয়ে দে মুসাফা। মানুষ ইবা এক্কানা বড় তোড়ো যাতে থিয়াইয়ে, সালাম তালাম গরি, হদ্দে এক্কা মুয়ানাকা গরি, ভালা গরি যাইয়েরে ধরেদ্দে, দেহেদ্দে উয়া উগ্গা হাজু গাছ। কি গাছ? হাজুর গাছ। ইতে হদ্দে, ও মারে। ভোটর মহব্বতে এন গরি আঁরে আধা বানাইয়ে দে, হদে হাজু গাছ দেইলে আঁত্তু ভোট দেখি মামা লাগে। মুসা আলাইহিস সালামর বউ কি হয়? ফোয়া দেইলে কিন্তু দুশমন দেখি মামা লাগে তো। তো কেন গইত্তাম হদে? হদে না, হদে আঁর ফোয়া বানাইয়ুম। ঠিক আছে। ফোয়া যেত্তে বানাবি হর, আঁই তোর লগে কি ফারিগম না? আবার যাইয়ে ঘরর মাঝে ঘরর মরা শুরু গইল্লে, আঁত্তুন ঘরত থাকি দিয়ে না তা না গরিব। ফোয়া ল। ও মুসিবত অইয়ে দে, ফোয়া ইবা লইয়েরে যেত্তে ঘরত গিয়ে, হাঁদা শুরু গরিয়ে। হাঁদের দে, ভুক লাগিয়ে ফান লাগের। এহন মাইয়াফোয়া ইবারে দিলেও দুধ ন খায়, ইবারে দিলেও দুধ ন খার, ইবারে দিলেও দুধ ন খার। হন মুসিবতত বাইজ্জে, ফেরাউনে হদ্দে হন জ্বালাত না বাজিলাম দে ইয়া, আগে বউত শান্তিত আছিলাম, ইয়া ফোয়া উগ্গা আনিয়েরে এন মাথা মাতের দে, ঘরত তো থাই ন ফারির। মুসা আলাইহিস সালামর বইন আইয়েরে, আসিয়ারে হদ্দে, আসিয়া, হদ্দে আঁই বনি ইসরাইলর উগ্গা মাইয়াফোয়ারে চিনি, যেই মাইয়াফোয়ার দুধ অক্কল ফোয়ায় খায়। ইবারে হনো এক্কা হবর দিয়ুম না হনো? হদ্দে দঅ না। মুসা আলাইহিস সালাম মারে যাইয়েরে হদ্দে, মা, কি? হদ্দে বাঘর ভয় যিয়ত রাইত দে, ন মাত। রাইত দে ইয়ত। যে ফেরাউনত্তুন বাঁচাইবাল্লাই আঁর ভাইয়রে বাস্য টাস্য বানাইয়েরে ফেলাই দিলাম, আঁর ভাই উইট্টো দিতে ঘরত। তই আজি কি অবস্থা? হদ্দে কি অবস্থা নয় মা? ইতারে মেয়েদি দুধ খাবাইবাল্লাই মানুষ তোয়ার। আঁই হইয়ি অনর হতা, চলো। মুসা আলাইহিস সালামর মা খুশি অইয়েরে দুঁর আরম্ভ গরি দিয়ে। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম বলে চোখ দিয়েরে চাই দেখি, ঘরত মেদে মা আইয়েরে ফোয়া কেমন খুশি অইয়ে। মায়ে আইয়েরে বইয়েরে ফোয়ারে কোলত মেদে লই দুধ যেত্তে লাগাই দিয়ে, মার কলব ঠান্ডা, ফোয়ার হাঁদানি বন্ধ, সুবহানাল্লাহ। سارے عالم کے لیے جو پالنے والا خدا، خاص اس کے واسطے ہے جملہ تحمید و ثنا۔ মুসা আলাইহিস সালাম দুধ খার, মা খুশি অই গিয়ই। ফেরাউনে হদ্দে আঁর ঘরগান ঠান্ডা অইয়ে, ফোয়া ইবা লই যাইয়েরে ফাল গই, মাসে মাসে রাষ্ট্রীয় কোষাগারত্তুন তোরে আঁই বেতনর ব্যবস্থা গরি দিয়ুম। ফোয়া হার, যার ফোয়া তে দুধ খাবার, আবার রাষ্ট্রীয় কোষাগারত্তুন টিঁয়ার ব্যবস্থা গরি দিয়ে দে হনে? রবে। হনে গরি দিয়ে দে? আল্লাহ গরি দিয়ে, রব। এই মুসা আলাইহিস সালাম মা মানি তেরগে দে, ফোয়ারে ঘুরাই ফেরাউনর ইন্দি আনি, ফোয়া বাঁচাইয়ে, রিজিকর ব্যবস্থা গরি গিয়ে। এই রব শব্দ ইবা আঁই উদ্দা অনরে যদি মানি তেরি দি অই, আঁরে উদ্দা অনরে দুনিয়াত থাকা অবস্থাত জন্নতর সার্টিফিকেট দিবো দে হনে? الحمد لله وكفى، والصلاة والسلام على أشرف الأنبياء وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة قال رسول الله صلى الله عليه وسلم: إنما الأعمال بالخواتيم. أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. صدق الله مولانا العظيم. وصدق رسوله النبي الأمي الكريم. ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. اے خدا پوش دو عالم، تو ہے رحمان و رحیم۔ ہم گنہگاروں کے حق میں تو ہے غفار و کریم۔ ہم گنہگاروں کے حق میں تو ہے غفار و کریم۔ اے خداوند جہاں، اے لم یزل ولا یزال، مالک و مختار تیرے ذات ہے اے ذوالجلال۔ مالک و مختار تیرے ذات ہے اے ذوالجلال۔ کر عطا ایمان صادق، الفت اسلام دے۔ حق نگر چشم بصیرت، ذہن نیک انجام دے۔ حق نگر چشم بصیرت، ذہن نیک انجام دے۔ আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। এক নম্বরত আল্লার শুকর। আল্লায় আঁরারে মাহফিলত আইবার তৌফিক দিয়ে, শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। দুই নম্বরত যারা মাহফিল এন্তেজাম গরি গিয়ে, বিশেষ গরি অত্র মাদ্রাসার মুহতামিম সাহেব এবং এ মাদ্রাসারে মহব্বত গরে দে মানুষ, মুহিব্বিন, মুতাআল্লিকিন অলর শুকর। আল্লায় হযরত মুহতামিম সাহেবর হায়াতত, সেহেতত বরকত দান গরক। যে সমস্ত মানুষ অলে দান দক্ষিণা গরি গিয়ে, মহব্বত গরের, আল্লায় তারার দানরে এবং মহব্বতরে কবুল গরক। এই মাদ্রাসার জরুরিয়াত আল্লায় গায়েবত্তুন ব্যবস্থা গরক। যা আলোচনা অইয়ে এবং অইবো, বিয়াগ্গিন বুঝি এক নম্বর হইন্যা, দুই নম্বর উনইন্যা অলরে আমল গরিবার তৌফিক দান গরক। আঁরা ইয়ানদি বইস্যি দে যারা মানুষ অল আছি, দুনিয়াত বিয়াগ্গুনে চায় দে সুকত তাইবার লাই। দুক্কত থাকন, হষ্টত থাকন, ইয়ান হনিক্কা ন চায়। দুনিয়ার মাইনষে হতা ইয়ান বুঝিত ফারিয়েরে, ইবারে রাজনৈতিক স্লোগান বানাই। ফলনা মার্কায় দিলে ভোট শান্তি পাবে দেশের লোক, এইল্লা হই স্লোগান বানাই। ভোট-টোট দিয়েরে শান্তি-টান্তি ফাইয়ে না ইয়ান অনরা তো ভালা জানিবান, কিন্তু এনে মানুষ যে শান্তিত থাইকতো চায়, সুকত থাইকতো চায়, এ হতা ইয়ান রাজনৈতিক মানুষ অলে যিয়ান বুইজ্জে, ইয়ান আঁসা বুইজ্জে না মিছা বুইজ্জে? আঁসা বুইজ্জে। আঁরা বেগ্গুনে সুকত থাইকতো চাই। সুক হডে ফায়? হন বাজারত বেচে দে? দোয়াজারি বাজারত সুক বেচে না? শান্তির আড়ত শান্তি বেচে না? ন বেচে? মানুষ সুকত থাইত ফারিবো দে, একগজা সুক ছাড়া হনো দুক নাই দে এক্কান জাগা, ইয়ানর নাম জন্নত। জন্নতর মাঝে হনো দুক নাই, একগজা আছে দে কি? সুক। আর সুক এব্বরও নাই, জাগা ইয়ানর নাম অইলদে জাহান্নাম। সুক আর দুক দুনিয়ান মিয়াইয়া আছে দে জাগার নাম অইলদে দুনিয়া। দুনিয়াত হনকিয়ে যদি একগজা হয়, আঁই সুকত থাইক্যাম, ফাইত্তো ন। হনকিয়ে যদি হয়, আঁই একগজা দুক্কত আছিলাম, ইয়ান হতা আঁসা অইতো ন। সুক দুক দুনিয়ান থাইবো দুনিয়াত। যা অউক, ফত্তে ফত্তে যদি এব্বারে উল্ডাই ফেলায়, ডিগিরি বস্তাও বাঁধি ফেলায়, ইতে সুক দুক দুনিয়ান থাইবো। টিঁয়া অত যদি দুনিয়ার মাঝে ন দোয়াড়ে, ইতাত্তুনও সুক দুক থাইবো। তইলে একগজা সুকত থাইত ফারিবো দে জাগা ইয়ানর নাম জন্নত। আর একগজা দুক্কত থাকে দে জাগার নাম জাহান্নাম। সুক আর দুক দুনিয়ান মিয়াইয়া থাকা ফরে দে জাগা ইয়ানর নাম দুনিয়া। জন্নতর মাঝে আঁরা সুকল্লাই যাইয়ুম। যাইত ফারিগম কেনে? আল্লায় হদুন মানুষরে স্পেশাল পাওয়ারে ইতারারে জন্নতত দি ফেলাইবো। এক নম্বরত নবী রসুল, ইতারাত্তু হনো হিসাব কিতাব নাই, ইতারা গরগরে জন্নতত। দুই নম্বরত সাহাবায়ে কেরাম, বেগ্গুন জন্নতত। আচ্ছা, আল্লায় যদি সাহাবায়ে কেরাম বেগ্গুনরে জন্নতত দি ফেলায়, অনরা হনিক্কাত্তু হষ্ট লাইবো না অবো? ন লাইবো? সমস্ত সাহাবায়ে কেরাম জন্নতি। ইয়ান ঘোষণা আঁই দিয়ে দে ন, আল্লায় দিয়ে দে। যদি হনকিয়ে হয়, নয় ও, ইতারা জন্নতত কে যাইতো? এই তোর বড়দিনে জাগা অইতে ন রে ইয়ান। জন্নতত হারে দিবো, ন দিবো, তুই কে বিচার গর? আল্লায় যদি ইয়ারে জন্নতর মাঝে সাহাবায়ে কেরামরে দে, তোর ক্ষতি কি? হনো ক্ষতি আছে না রে? তো তুই যেগিন হর, ইন অইয়ে দে গোঁয়া রায়, তোর রগ টেরা দে, হোয়ালর ফট খারাপ অইয়ে দে, মাঝে মাঝে বউত কিয়ে যাইয়েরে ফাত্তরর মাঝে ঢুসা মারে, ফাত্তর ফাড়িবো দে ন, তোর মাথাও ফাড়িবো দে। তুই যাইয়েরে হন দোজকত যাইবো, হন জন্নতত যাইবো, আল্লাহ জন্নত কে দের, তুই ঢুসাঢুসি গরর দে ন, তোর হোয়ালর ফট খারাপ অইয়ে দে। এতল্লাই যে হনো জাগাত ঢুসা মারন ঠিক ন। সমস্ত সাহাবায়ে কেরাম অলরে আল্লাহ জন্নত দি ফেলার, তোত্তু কে হারাপ লাগে? এতল্লাই আঁরা কিন্তু বইস্যি দে মানুষ অল, আঁরা দিলর ভিতরে আকিদা রাখি, সমস্ত সাহাবায়ে কেরামরে জন্নত দিবো হইয়ে দে হনে? ہر صحابیِ نبی جنتی جنتی، بوبکر عمر جنتی جنتی، عثمان و علی جنتی جنتی، ہر صحابیِ نبی جنتی جنتی۔ সমস্ত সাহাবায়ে কেরাম জন্নতি, আল্লাহ জন্নতত দি ফেলাইবো। তো হুজুর আঁরা কা? আঁরা জন্নতত ন যাইয়ুম না? ইনশাআল্লাহ, আল্লাহ যদি দয়া গরে দে অয়, আঁরা বেগ্গুন জন্নত যাইয়ুম না ন যাইয়ুম রে? চিন্তা কিয়ো? আঁরার ঘর হডে? আঁরার বড়দিন্না ঘর ইয়ান। ইয়ান ফাইয়্যে দে আল্লাহত্তুন। সেই হিসাবে আঁরার বড়দিন্না ঘরত ইনশাআল্লাহ আল্লাহ একদিন লই যাইবো। আশা আছে। তবে দেশর মাঝে বাফর ফোয়া দুই ডইল্যা থাকে। হদুন ফোয়া গম, আর হদুন ফোয়া কেনা হম গম। হারাফ দিয়ে ন হইদ্দে। এন উনরে ঘরত মাঝে থাইলে এক্কা মাঝে মাঝে বেইজ্জত গরে। সহজে ঘরত মাঝে ইতারা স্থান ন ফায়। বন্দা যদি এক্কেনা হারাফ অইয়্যে দে অয়, ইতারাও বড় বেশি আল্লাহর হাছে দাম ন ফায়। ফিডা তিডা হাই, ঘুরাই গারাই, একদিন হামোহাই জন্নতত আল্লাহ দিবো না ন দিবো রে বা? সহজে জন্নতত কেনে যাইয়ুম? হয়তো জিনিস কিনিবার সতি টিঁয়া লাগে, জন্নতত যাইবার সতি হাম লাগে। হামর বদলাত দুনিয়াত মাঝে হাম গইল্যে টিঁয়া দে, আল্লাহর হাম গইল্যে আল্লায় সোয়াব দে। সোয়াবর বদলাত মানুষ অলে জন্নতত যাইতো। জন্নতত যাইয়ুম, কেনে ফারিগিয়ুম? হদে হাম গরা ফরিবো, হদে লম্বা হাম ফাইত্তাম ন আঁই। কিয়া? হদে আঁত্তু বল হম দে। বল যদি হম অয়, হাম লম্বা দিলে ফাইত্তাম ন। হম হাম দিবা, গম গরি গরিগিয়ুম, জন্নতত যাইতে। আল্লায় হদ্দে বেশি লম্বা হাম গরা ফইত্তো ন, শুধু এক্কান গর গই। হামর মতো হাম এক্কান গইল্যে অয়। জীবনভর যদি হাম গরি গিয়ো, কিন্তু হামর মতো হাম ন অয়, জীবনভর গরিয়েরে লাভ নাই। হামর মতো হাম এক্কান গরি গিয়ো, ইয়ানে যথেষ্ট। আল্লাহ পাক পরওয়ারদিগার আলমে বয়ান ফরমাদ্দে, বন্দা, শুধুমাত্র এক্কান হাম গরিয়েরে আঁই দুনিয়াত্তুন আঁই যাগই ন ফরিবো। দুনিয়াত্তুন নবী গেইয়ে গই, নবী তাইলে জিবরিলর মারফতে জন্নতর সার্টিফিকেট দিতাম। সাহাবায়ে কেরাম জন্নতর সার্টিফিকেট ফাইয়্যে দে নবীর মুখত্তুন। আল্লাহ জিবরিলর মারফতে কোরআন শরীফর আয়াত বানাই দি, বন্দা, তুই যে সমত মেদে 1448 বছর ফর দিয়েরে আবি, এ সমত মেদে নবী ন থাইবো, এ সমত মেদে জন্নতর সংবাদ তোরে হনে দিবো? দুনিয়ার মানুষ জানি রাখো, এক্কান হাম যে মানুষে গরিবো, এই মানুষ ইবারে 70,000 রহমতর ফেরেশতা আল্লায় আসমানত্তুন নাজেল গরিয়েরে জন্নতর সার্টিফিকেট দিবো। সুবহানাল্লাহ। ایک رات میں بیٹھا تھا پریشان بہت تھا، اور دل میں خیالات کا طوفان بہت تھا۔ جنت کی طرف میرے خیالوں نے کیا رخ، بچپن سے وہاں جانے کا ارمان بہت تھا۔ وہ باغ و نہریں و محلات و حوریں، ہر عضو بدن پر میرے سبحان بہت تھا، ہر عضو بدن پر میرے سبحان بہت تھا۔ যে সময় মানুষ মারা যাইবো, 70,000 রহমতর ফেরেশতা নাজেল অইয়েরে হইবো দে, বন্দা ন ডরাইস, আল্লায় তোরে অনন্ত সুখর জাগা জন্নত তোল্লা বুলি রেডি গরি রাইক্যে। সুবহানাল্লাহ। হাম হওয়া না বা এক্কান। আর সার্টিফিকেট দুনিয়াত থাকা অবস্থাত মাঝে আল্লাহ দিবে। হুজুর, হাম ইয়ান কেন বেশি লাম্বা অইবো বালা? ন, ন। এব্বেরে বাইট্টা হাম, গুরা হাম। ইয়ান কি? আল্লায় ফরমাদ্দে, إن الذين قالوا ربنا الله ثم استقاموا। হদ্দে আল্লাহরে রব মানিলো। আল্লাহকে কি মেনে নাও? রব। আঁই তো অনে হয়তো, আঁই তো বুঝাই জানিম না, হই ন ফারি। আল্লাহরে রব মানিলন। এক নম্বরত রব শব্দ যিবা আল্লায় ব্যবহার গরি, ইবার মানি অইয়ে দে দুই নম্বরত। কিন্তু আল্লায় রব শব্দ যিবা ব্যবহার গরি, ইবারে কেন গুরুত্ব দিয়ে? অর্থাৎ দুনিয়ার শুরু অইতে শেষ, কোরআন শরীফর শুরু অইতে শেষ, মানুষর শুরু আর শেষ, সর্ব জাগাত আল্লায় ব্যবহার গরি গিয়ে শুধু রব। শুরু আর শেষ এক জাগাত কি ব্যবহার গইজ্জে দে বাফ? রব। কেনে? এক নম্বরত, আঁরা বেয়াগ্গুন আছিলাম দে আলমে আরওয়াহ, রুহর জগতত। আল্লাহ বেয়াগ্গুনরে আনিয়েরে এক্কা সম্মেলন গইজ্জে, রুহ সম্মেলন। এডে আইয়েরে ফুসার গরের, আলাস্তু, ইয়ার ফরগান হন না। বিরাব্বিকুম শব্দ আল্লাহ কি হইয়ে দে ওয়া? রব। এরফর আল্লাহ কি হঅর? ইয়া আইয়ুহান নাসুত্তাকু রাব্বাকুমুল্লাযী খালাকাকুম। আল্লাহ মানুষরে বানাইয়ে বুলি হঅর, এই জাগাতও আল্লাহ শব্দ ব্যবহার গইজ্জে দে রব। কোরআন শরীফর সর্বপ্রথম ওহী আঁরার নবীর হাছে সূরায়ে আলাকর সর্বপ্রথম ফাঁচ্চো আয়াত। আল্লাহ কেন গইজ্জে? ইকরা বিসমি, ইয়ার ফরগান রাব্বিকাল্লাযী খালাক, রব। শেষ, আল্লাহ কোরআন শরীফ শুরু গইজ্জে দে সূরায়ে ফাতিহা। এডে আল্লাহ কি হঅর? আলহামদুলিল্লাহি রাব্বিল আলামিন। শেষ সূরা, সূরায়ে নাস, আল্লাহ এডে কি হঅর? কুল আউযু বিরাব্বিন নাস। নামাজ শুরু গইজ্জে বন্দা আল্লাহু আকবার হইয়েরে। কেরাত ওয়াগাইরা বেয়াগ্গিন ফরিবা, রুকুত মেদে যেত্তে যাইবা, তগ্গুয়া তসবিহ ফরিবা। সুবহানা রাব্বিয়াল আযীম। রবর স্লোগান, রবর স্লোগান দিবা। এত্তুন উডি গিয়ো গই। এরফরে সিজদার ভিতরে যাইয়েরে সুবহানা রাব্বিয়াল আ'লা। এই জাগাত রবর স্লোগান। এডেও আছে দে কি রব? রব। অনরার দেশত মানুষ মরি গেলে অই, উন বানাইয়েরে হনো মিক্কা রাখি দে নাকি মেডি জাফাইয়েরে কবর দি ফেলায়? আঁই ন বুঝাই ন জানি। রাখি দে না দি ফেলায়? দি ফেলায়। যদি দি ফেলাই দে অই, কবরর ভুতরে গলাই দি মত্তরে, এডে ফেরেশতা দুয়া আইবো। উন আই ফুসার গরিবো দে, "What is your name?" এইল্লা হইবো দে নে? কি হইবো? মান রাব্বুকা? সর্বপ্রথম প্রশ্ন, رب تیرا کون ہے، دین تیرا کیا ہے، یہ شخص کون ہے جو تیرا پاس ہے؟ رب تیرا کون ہے، دین تیرا کیا ہے، یہ شخص کون ہے جو تیرا پاس ہے؟ এই জাগাত ফুসার লইবো দে রব হন। শুরু আর শেষ সর্ব জাগাত আল্লাহ ব্যবহার গরি দেখা যা রব। এ বন্দা, দুনিয়াত থাকা অবস্থাত কলবত মেদে স্থান দিবি দে রবরে, অইন্য কিছুরে ন দিস। ও আল্লাহ, শুরু আর শেষে কোরআন শরীফর ভিতরে নমাজর মইধ্যখানে এক জাগা হঅদ্দে রবর হতা, আবার মানি লইতে হঅদ্দে রবরে। রব মানি কি? ওই সত্তা যিবা নিস্তত্তুন হাস্ত গরে, যে সমত মেদে যিয়ান লাগে ইয়ান দিয়েরে মঞ্জিলে মকসদ ফইজ্জন্ত ফোঁছাই দে। নিস্তত্তুন হাস্ত গরিবো, আর যেতন যিয়ান লাগে ইয়ান দিয়েরে যেদ্দুর ফইজ্জন্ত ফোঁছা ফরে, এদ্দুর ফইজ্জন্ত ফোঁছাই দে দে, ইবার নাম অইয়্যে দে রব। কেনে বুঝিলাম? আঁই তো অনে ন আছিলাম। আঁরারে বানাইয়্যে দে হনে? আল্লাহ। 2 নম্বরত মার ফেডর ভিতরে আছিলাম, ফাইল্যে দে হনে? আল্লাহ। এডে নিয়াস লইবাল্লা জাগা নাই ও। এডে হামাইবাল্লা জাগা নাই, হাইবাল্লা দাঁত নাই, হইবাল্লা আওয়াজ নাই, কিচ্ছু নাই। এডে ভুতরে আল্লাহ 10 মাস 10 দিন রাখি দি। এত্তুন আল্লাহ বাইর গরি, বাইর গরি। অনরার দেশত মাঝে আইয়েরে কুরর ছাই মাটিত জানে, মাইনষর ছাই মাটিত জানে রে। মাইনষর ছাই মাটিত ন জানে। কুরর ছাই কুত হাইত জানে। আর মাইনষর ছাই মাছ হাইত জানে না? গরু গোস্ত কে? আজিয়া আঁরা ভাত হাইতে গেইয়ি দে, এডে গরু গোস্তর হারাং দিয়ে দে। এডে হত অনিক্কা টানের, হত অনিক্কা টানের। বড় মজা অইয়্যে। এতল্লা মজা অইয়্যে দে টানের দে রে, আঁই হইদ্দে হারাং দুয়া কেন দিলে আল্লাহ। বুড়া ফুয়া অইলে মত্তরে গরু গোস্ত হাইত ফারিবো না? দাঁত নাই। এক কিনাত্তুন আরেক কিনাত ন ফারে, বল নাই। হইবেল্লাই আওয়াজ নাই, লড়িবেল্লাই বল নাই, হেবেল্লাই দাঁত নাই। এ সমত মাইদে আঁর উদ্দনরে ফালিবো দে হনে? ইবার নাম অইয়্যে দে রব। সুদো মিয়া কেনগরি ফাইল্লে জানো নি? ভুক লাইগ্যে, হইত ন জানর, শুধু হাঁদিবা। অসুক লাগের, হইত ন জানর, হাঁদিবা। শুধুমাত্র এক্কান হাঁদানি দিয়েরে যেদিগ্গিন সমস্যা আছে, বিয়াগ্গিন সমাধান গরিত ফারিবা। শুধুমাত্র এক্কান জিনিস, এই হাঁদানি ইয়ান দিয়েরে বেগ্গিন সমাধান। গুরা অবস্থার মাইদে আঁরাত্তুন হাঁদানি আছিল, চোগর মাইদে ফানি আছিল। হনো সমস্যা ন আছিল, বিয়াগ্গিন সমাধান আল্লায় গরি দি। যেদিন লতি আঁরা বড় অইলাম, চোগর ফানি মুছি ফেলাইয়্যি, মুখর হাঁদানি বন্ধ গরি ফেলাইয়্যি, দুনিয়ার মুসিবত বিয়াগ্গিন আঁডে গাডে আল্লায় জমাই দিয়ে আঁরাল্লাই। এমন হনো মুসিবত নাই আঁরাত্তুন, দিনদার হ, বদকার হ, যারাত্তুন নাই দে। در این دنیا کسی بی‌غم نباشد، اگر باشد بنی آدم نباشد. বিয়াগ্গুনত্তুন মুসিবতে ঘেরা। ও দুনিয়ার বেবন্ধু অল, এনগরি মুসিবতত্কে আঁই উদ্দা অনে বাজি গেলাম। কিয়ল্লাই জানো নি? ছোডবেলার সেই শিক্ষা আঁই উদ্দা অনে ভুলি গেইয়ি গই দে এতল্লাই। যে সমত মাইদে হইবার আওয়াজ ন আছিল, এ সমত মাইদে হনো কিছুর আঁরাত্তুন অভাব ন আছিল। যে সমত মাইদে আঁরাত্তুন বল ন আছিল, এ সমত হনো জিনিসর অভাব ন আছিল। কেন? হয়দে চোগর ফানি থাকনর হারনে, মুখত মাইদে হাঁদানি থাকনর হারনে। আজিয়া মুসিবত বিয়াগ্গিন আইকে গেল গই, আঁরাত্তুন চোগর ফানি আর হাঁদানি বন্ধ অনর হারনে। এই যে জবিনত মাইদে বই থাইক্কন দে মানুষ, এই জবিনত মাইদে সর্বপ্রথম যে মানুষ আইয়েরে এডে রোশন গরি গিয়ে, আবেদ সাব হুজুর রহমতুল্লাহ আলাই, মানুষ ইবা হতায় হতায় হাঁদি দিয়ে দে নয় না? আজিয়া দোহাজারী মাদ্রাসার ঝলক গোডা দুনিয়ার মানুষরে পাগল বানাই দেদ্দে। বুইজ্জো দে নাকি বিল্ডিংঅর সৌন্দর্যই, বুইজ্জো দে নাকি রঙর সৌন্দর্যই? নয়, নয়, অবা, দোহাজারী মাদ্রাসার প্রত্যেক ইট বালুর ভিতরে আবেদ সাব হুজুরর এখলাসর রোশন আছে, সুবহানাল্লাহ। قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتا رہوں تیرے رضا کے واسطے، تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ আঁরা বেগ্গুন আজি মুসিবতে বাজি গেলাম গই দে, শুধু হাঁদানি ভুলনর হারনে। আগর জমানাত হাঁদানি আছিল, সরু সামান বেশি ন আছিল, কিন্তু অদে অদে বেগ্গিন চইল্যে। এই জমানাত মাইদে আসানি বেশি, হাঁদানি হম, মুসিবতও বেশি। এতল্লাই আল্লায় আঁরা বেগ্গুনরে আল্লার হাছে হাঁদিবেল্লাই তৌফিক দান গরক, আমিন হঅ। হাঁদাইন্নাওয়ালা চোগর কেমন দাম? নবীয়ে ফরমাদ্দে, আল্লার ভয়ে যে মানুষত্তুন চোগ দিয়েরে উগ্গা ফানির ফোঁডা বাইর অইবো, মানুষ ইবা জীবনত মাইদে দুজখত ন যাইবো মিয়া। এ দুনিয়ার বেবন্ধু অল, নবীয়ে ফরমাদ্দে হাঁদানির আরম্ভ গর। যদি হাঁদিত ন জানস অয়, হাঁদিত ন ফারস অয়, অন্তত পক্ষে হাঁদানির ভান অইলেও ধর, হাঁদানির ভান অইলেও ধর। আল্লার হাছে চাআত থাকিবি, তুই বন্দা চাতে দেরি অইবো, আমি আল্লাত্তুন দেতে দেরি ন অইবো, সুবহানাল্লাহ। এহতাল্লা বুলি এ দুনিয়ার মানুষ, আঁরার মুরব্বি অলর সবক মেশরে গেইল দিয়ানি নয়। আঁরার মুরব্বি অলর সবক অইয়্যে দে গেইল উনানি। আঁরার মুরব্বি অলর সবক হনকিয়ারে মারানি নয়, হনকিয়ারে মনত হষ্ট দঅনি নয়। আঁরার মুরব্বি অলর সবক অইয়্যে দে মেশে মারিলে মেরি হন, মেশে হষ্ট দিলে হষ্টত থাকন। তারফরও ইতারাল্লাই দোয়া গরিবো। এই মানুষ যেদিগ্গিন সমাধান গরি গিয়ে, বিয়াগ্গিন চোগর ফানি দিয়েরে গরি গিয়ে। ও আল্লাহ, আঁরা বিয়াগ্গুনরে অনর দরবারত মাইদে হাঁদইন্না ফোয়া ইবারে ফালিত্তারে দে, যেতন যিয়ান লাগের ইয়ান দের, ইবা অইয়্যে দে রব। এই হতা ইয়ান কলবত মাইদে আঁত্তুন অনত্তু বোয়া ফরের। যেদিন বোয়া ফারিবা, এদিন অনেক জিনিসর সমাধান অই যাইবো। হুজুর, আঁরারে সঙ্গে সঙ্গে বোয়া গরাই। ইন আঁরা ন হুনিদ্দে নাকি হত্তে? সঙ্গে সঙ্গে আল্লাহরে রব কে মানা ফরের? হয়তো আল্লাহরে রব মানা ফরের দে, যে মানুষে আল্লাহরে রব মানি ফেরিগি, মানুষ ইবা অনেক কঠিন কঠিন জিনিসত্তুন বাঁচি গিয়্যই। যেমন, ইয়ান মাদ্রাসা অইয়্যে দে মাইয়াফোয়ার মাদ্রাসা। ঘরত মাইদে যদি ও মাইয়াফোয়া তিন্নো চাইরগোত্তুন বেশি অয়, মাইনষে কি হয়? হয় দে ওরা তুই কি ট্যাবলেট ট্যাবলেট তোয়াই ন ফর দে নাকি নাম ন জানস যে? এনকে হর দে? হয় দে চাইরগো ফাঁচগো বেডি অই গিয়ে, আর উগ্গো বাদ গিয়ে। সামান্য ফরস না কেনা? একজনে ফুসার গরের। অদে ও ফোয়াছা হজন? আঁরার ঘরর ছেড়েদি, আঁরার ঘর দাদা লাগে। আজি এত ফুসার গরের দে, হয় দে ও ইবাত্তু ফোয়া হজন? আজি মাইয়াফোয়া আটজন, মরদফোয়া তিনজন, আরো হদুন বলে মরিগি। তো বাঁচি আছে দে হজন? 10 জন। তো ইতে হয় দে মানুষ ইবাত্তু আর হনো হাম-তাম ন আছিল নাকি? ফোয়া বেশি অইয়্যে দে ইতে চিন্তা গরি গিয়ে। আঁই ধরো তুই এদে এই এনকে চিন্তা গরর। হয় দে বাংলাদেশ দেশ গুরা ন নে। তো দেশ গুরা অইলে, হয় দে হাইবাল্লা দিন জাগা হড়ে ফাইবে? বাংলাদেশ গুরা ন নে। তো কেন অইয়্যে দে? হয় দে হাইবাল্লা ভাত হড়ে ফাইবে? চিন্তা গরর দে হনে? জবিন মাইফতে আইস্যে দে ইতে। মখলুকে চিন্তা গরের দে, আরেক মখলুকে হাইবো কেনে? আসলে হতা হাঁছা। কিয়া? মখলুক হয় দে মানুষ ইবার, জীব ইবার জেহেন অইয়্যে দে গুরা, আহল অইয়্যে দে গুরা। খালেক বড়, ইবার প্ল্যান প্রোগ্রামও বড়, বড় হয় দে বেগ্গিনে গুরা বেশি ধরি ন ফারে গেছে। হাবাবি হত্তুন হইয়েরে স্লোগান দিয়্যে। বাজি কেন অইবো দে? আল্লাহ কি হর? ও বন্দা, لا تقتلوا أولادكم, ফোয়ারে মারি ন ফেলাইস। ও আল্লাহ, ফোয়া যদি ন মারি দে অয় হাবাইয়ুম হত্তুন? হয় দে বন্দা, ফেডর ভিতরে থাকা অবস্থাত হনো হাম ন গরিয়েরে 10 মাস 1 বছর ফারিলাম। দুনিয়াত মাইদে এইয়নর ফরদি তোরে হনো হাম গরন ছাড়া অনেক দিন ফালিলাম। তুই এনগরি কি গরি গেছস চাই, হ চাই। তুই বন্দায় হনো মানুষ বানাইত ফারি গিয়স, না মাইনষর হানা বানাইত ফারি গিয়স, হনো কিছু বানাইত ন ফারস যে বন্দা, তোরে যদি আঁই চলাইত ফারি দে অয়, দুনিয়াত মাইদে আর যেগুন দিয়ুম এগুনরে চলাইত ন ফারি গিয়ুম না? অবশ্যই চলাইত ফারি গিয়ুম। সব মানুষ অলরে হাবাইন্যা হন? একমাত্র হন হ? وما من دابة في الأرض إلا على الله رزقها ويعلم مستقرها ومستودعها كل في كتاب مبين। এই যে মানুষ অলে ন বুঝের আল্লাহ হাবাইবো দে ইয়ান, ইতারাত্তুন মাইয়াবড়ি, জন্ম নিয়ন্ত্রণ পিল, ইন হাবা ফরে। আগর জমানাত আঁরা উন্নিদি যেত্তে গুরা আছিল, ছেলে হোক, মেয়ে হোক, দুটি সন্তান যথেষ্ট। এইল্যা হই হইয়েরে এক স্লোগান, দেওয়ালে দেওয়ালে লেখি দিয়ে দে, অনরা দেইক্কন না তো হই ন ফারি। ইন লেখতে লেখতে হড়ে লেইক্কে, কারেন্টর বিলর উঅরদি লেখি দিয়ে। ন দেখো? কারেন্টর বিলর উঅরদি লেখি দিয়ে দে। দেখে ফাম ভালা গরি। আচ্ছা, যে সময় স্লোগান শুরু গরি কি, এত্তে মানুষ আছিল দে হদুন? 14 লাখ আনিক আছিল। ইয়া বাংলাদেশর জনসংখ্যা 17 কোটি 75 লাখ। এই যে 18 কোটি ন মানে। বাংলাদেশর জনসংখ্যা 2026 সালর জনশুমারি অনুযায়ী 17 কোটি 75 লাখ। আচ্ছা, হন চাই, ইয়া হাবার দে হনে? বেশি দূরে যা ন ফরিবো। দোহাজারী মাদ্রাসাত, এই তো 30 বছর আগে, ভাত হাবাইয়ে দে ডেল দিয়েরে গম গরি হাবাই ন ফারে। ইয়া তিন বেলা শুরু গরি গিয়ে ভালা। আছে না ও তিন বেলা? ন দে যে। বউত মাদ্রাসার মাঝে তিন বেলা দের। বড় বড় মাদ্রাসাত তিন বেলা দের। আগে ডেলর ফানি দিয়েরেও দিত ন ফারে। ইয়া মাদ্রাসায় মাদ্রাসায় তিন বেলা হত্তুন দের উয়া? হাবার দে হনে? আগে ডেল দিয়েরে হাবাই হাইত ন ফারে, এহন উয়া ডেল দিয়েরে ন হার, মাসে মাসে 2500, 3000 টিয়া খোরাকি দি দিয়েরে হুজুর তারা চালান হার দে। ইন হাবার দে হনে? বুঝাই ন ফারি। আচ্ছা, ডঁর মাইনষর ফোয়া ইয়া টিঁয়া দি দিয়েরে মশা ন ফরের গই যা। হ টিঁয়া, আঁই হইত ফাইত্তাম ন। ইয়া উনিদ্দি এক মাসে বলে 30-40 হাজার টিঁয়া বেতন দিয়া ফরে দে, এইল্লা মাদ্রাসাও আছে। তো ইন বেগ্গুনরে হাবার দে হনে রে? আগে মলই অইলে মাইনষে হইতো, হয় দে উডা ভাত তো হাবি। ইয়ান হতে হতে ভাত এন গরি হাবাইয়ে দে মলই অল সঅল তরে মরি যার গই। কিয়া? এন গরি হাইয়ে দে, ডায়াবেটিস টায়াবেটিস ফাই। ও, এহন আর হাইন্নে আর। হাবনর মালিক একমাত্র ইয়ান কলবর ভিতরে বোয়া গরা ফরেদ্দে, রব শব্দ ইবা মানা ফরেদ্দে ইয়ান আল্লাহ। এই রব শব্দ ইবা যে মানি লইবো, ইবাত্তুন বিয়াগ্গিন আসান অই যাইবোই। আল্লারে রব মানি লইয়ে দে মানুষ ইবার নাম হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। এতল্লাই বলি আল্লায় যত বড় বড় ফরীক্ষা গরি গিয়ে বিয়াগ্গিনর মাঝে মানি লই ফেলাইয়ে। কেন? আল্লারে যেত্তে রব মানি ফেলাইয়ে, সমস্ত বিয়াগ্গিন আসান আল্লায় গরি ফেলাইবো। আর 2 নম্বরত মাঝে ইব্রাহিমর বউয়ে, ইসমাইল আলাইহিস সালাতু ওয়াস সালামর মায় আল্লারে রব মানি ফেলাইয়ে, ফোয়া উদ্দা রাকিয়েরে যেত্তে বলে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম যারগই, ডাক মারি ফুসার গরের, আঁরা মা ফোয়া দুনোজন দুর্বল মানুষ, দুনোজনরে রাকিয়েরে হডে যর গই দে। আঁরার এডে তো খেতি হলো নাই, হানা ফিনা নাই, জনমানুষ হনো কিয়াই নাই। ফেলাইয়েরে হডে যর গই, নিজর ইচ্ছায় যর গই দে নাকি রবর ইচ্ছায় যর গই দে? ইব্রাহিমে হদ্দে, এ আঁর বিবি, আঁই নিজর ইচ্ছায় যাইদ্দি নয়, রবর ইচ্ছায় যাইদ্দি, এতল্লাই আঁই যাইর গই। এই মাইয়াফোয়া ইবা হদ্দে, তইলে যঅ গই যঅ, আঁরাল্লাইও দোয়া গরিগো, আঁরাও দোয়া গরিগো। আঁর রবে যদি অর্ডার দিয়ে দে অয়, তইলে হনো অসুবিধা নাই, আঁরারে লালন ফালন আঁরার রবে গরিবো। রব মানি লইয়ে দে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর মায়। ইবা এমন রব মাইন্যে দে মাইয়াফোয়ার জীবনত্তুন শিক্ষা গ্রহণ গরো। মাইয়াফোয়া মহিলা মাদ্রাসার মাঝে, সভার মাঝে আইস্যো দে মানুষ অল। মাইয়াফোয়া কেনগরিয়েরে আল্লারে রব মানি লইয়ে দে, মাইয়াফোয়ার জীবনত্তুন শিক্ষা গ্রহণ গরি লঅ গই মিয়া। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম দুনিয়ার মাঝে আইবার আগে আগে ফেরাউনরে হদ্দে, ফেরাউন, বনি ইসরাইলর মাঝে এমন উগ্গা সন্তান আইবো, যেই সন্তান অনর হুকুমত লই ফেলাইবো, যেই সন্তান এইয়নর বাদদি অনর ফেরাউনর রাজত্ব ন চলিবো, ইবায় অনরে পরাজিত গরি দিবো। ফেরাউনে হদ্দে, এ গণক অল, এ ফোয়া ইবা অইবো দে হন সমত কেনা গরি চঅ। ও আঁর ফেরাউন, আঁরার প্রভু, ফোয়া ইবা অইবো দে 2 বছরর ভিতরে। ফেরাউনে হদ্দে, ঠিক আছে, তইলে আজিয়াত্তুন জন্ম নিয়ন্ত্রণ কার্যক্রম শুরু গরো। হদ্দে হুজুর, ইবা হইল্লা? হদ্দে ফোয়া যেদ্দুর অইবো বেগ্গুন মারি ফেলো। আঁর বাজি মৌলানা আব্দুস সালাম সাব রহমতুল্লাহ আলাইহি হইতো দে, হয় দে উয়া, আইয়ামে জাহিলিয়ত অথবা ফেরাউনর যে জমানা আছিল, হয় দে ইয়ানর মাঝে ফোয়া মারানির প্রথা শুরু অই। হয় দে বর্তমান সময়ত মাঝে ইতারাত্তুন বারা বড় বড় জালেম দুনিয়াত তৈরি অই। আঁরা বেগ্গুনে সন্ত্রাসী হইদ্দি ফেরাউনরে। ইবায় ফোয়া মারি গিয়ে দে দুনিয়াত অনর ফরে। আর আঁরার দেশর মাঝে যেগুন ফোয়া মারি ফেলার উন অইবার ফরে ন, আগে। দুনিয়া তো চাইতো ন দেদ্দে। তইলে ইতে বড় সন্ত্রাসী অইয়ে নাকি আঁরা বড় সন্ত্রাসী অইয়ি রে বা? আবার এতল্লা হইতো দে, হয়তো এই জমানার জালেম অলে আগর জমানার আইয়ামে জাহিলিয়তরে ফেল গরি দি। ফেরাউনে হদ্দে জন্ম নিয়ন্ত্রণ শুরু গরো। হদ্দে কেনগরি? হদ্দে ফোয়া অইলে মাত্র মারো। মারিগম কেনে, হারত ফোয়াইন আঁরা জাইন্নম কেনে? হদ্দে ফত্যেক ঘরে ঘরে উগ্গা ধরনি আর উগ্গা ফুলিশ দঅ। ফোয়া অনর ফরে ধরনিয়ে আইয়েরে ফুলিশরে হইবো। ফুলিশর হাম অইয়ে দে যাইয়েরে মারি ফেলাইবো। ঠিক আছে? এডে উয়া ফোয়া মারা আরম্ভ গরি গিয়ে, মানুষ উগ্গা হদ্দে, ও আঁরার প্রভু, ইন কি হাম শুরু গইল্লা? হদে কেনে দে? হদে এইল্লা ফোয়া যদি মারাত ধরো দে, ওই হতদিন ভোট দিবেল্লা মানুষ, হতদিন বাদে ভোট দিবেল্লা মানুষ হডে ফাইবা? হাম গরাইবেল্লা মানুষ হডে ফাইবা? তো হদে কেন গইত্তাম? হদে ইয়া রাজত্ব বাঁচাইবেল্লা ফোয়া মারা ফরের। আবার ফোয়া মারি ফেলাইলে ভোট দইন্যা ন ফাইয়ুম বুলি হঅর, ফাইয়ুম হডে, কেন গরিগম ইয়া? হদে এক বছর মারো, আর এক বছর ন মারো, এক্কা বন্ধ রাখো। হদে ঠিক আছে। যে বছর বলে ন মারের, এ বছর আল্লায় ফাটাইয়ে দে হযরতে হারুন আলাইহিস সালাতু ওয়াস সালামরে। ফাটানোর ফরে যে বছর মারের, এ বছর ফাটাইয়ে দে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামরে। অনে প্রশ্ন গরিত ফারন, কিয়া হুজুর, এন মুসিবতর সমত ন মারের দে এ বছর আল্লায় একবারে জইক্কা ফোয়া দিয়েরে দুনু বাড়ি দুনিয়াত ফাটাই দিলে ন অইতো না? মারের দে বছর কে ফাটাইলো? আরে ভাই, যদি মারের দে বছর ন ফাটাই দিতো অয়, তই আল্লার কুদরত বুঝা যাইতো না। আল্লাহ ফেরাউনর হাছে, নাউজুবিল্লাহ, আরি গিয়ে ফান ন লাইগতো না। আল্লার যে ক্ষমতা আছে, ইয়ান বুঝাইবার লাগি অইলো যে বছর মারের, এ বছর ফোঁছা ফরের। আল্লায় ফোঁছার। আল্লায় ফোঁছাইবার সমত মুসা আলাইহিস সালাতু ওয়াস সালামর ঘরর মাইধ্যে ধরনি আছে, আবার পুলিশও আছে। মুসা আলাইহিস সালাম দুনিয়ার মাইধ্যে আইস্যে। আল্লায় ফরমায়, "ওয়া আলকাইতু আলাইকা মাহাব্বাতাম মিন্নি।" হদে মুসা আলাইহিস সালামর চেহারা ইয়ান আঁই বানাইয়ি দে মুহাব্বতর হজিনা। যিতে চাইবো, ইতাত্তুন মুহাব্বত লাইবো। দোস্ত দেইলে মুহাব্বত লাইবো, দুশমনে দেইলে মুহাব্বত লাইবো। যেদুক্কুনে চাই, এদুক্কুনে মুহাব্বত লাগিবো। চেহারার ভিতরে মুহাব্বত দান গরি গিয়ে দে হনে? এ দুনিয়ার বন্ধু অল, আল্লাহ পাক পরওয়ারদিগারে আলমে মুসা আলাইহিস সালামরে মুহাব্বত দিয়েরে বানাইলো। অনর বাদদি যিবা ধরনি আছিল, ইবা হদ্দে, এ মুসার মা, ফোয়া ইবার চেহারার মাইধ্যে এনগরি কেন মায়া, ইবারে দেইলে এন কেন মুহাব্বত লাগের। আঁত্তুন তো ফোয়া ইবারে মাইত্তো মনে ন হর। মুসা আলাইহিস সালামর মায়ে বলে ইবার আত্তান জোর গরি হদ্দে, অ বইন, আঁর ফোয়া যদি বাঁচাইত্তার অদে বয় বেশি বড় হাম অইবো। বেশি বড় গরিয়েরে ন মাইত্তো। আর যদি পুলিশে উনে দে অয় ঘরর ভিতরে আইবো। নিজর বুদ্ধিয়ে যেদ্দুর কুলার, এদ্দুর চেষ্টা গরিয়েরে চাইয়ুম। আত্তান বলে রক্ত মাখা আত লইয়েরে পুলিশরে যে হদ্দে, এই পুলিশ, ফেরাউনর টিঁয়া হাইয়েরে থাইক্কে দে মানুষ, ইতারার ঘরর মাইধ্যে উগ্গুয়া ফোয়া অইয়ে, আঁর আতর মাইধ্যে মারা গেইয়ে, আর তুঁই যগই যঅ, ইবারে আঁই মেডির ভিতরে গারিয়েরে আই যাইরগই। পুলিশে বলে ঘরর ভিতরে চেক ন গরে, ইয়েত্তুন আঁই রওয়ানা দি। এর বাদদি ফেরাউনে হদ্দে, ও গণক অল, আঁর রাজত্ব বাঁচাইবেল্লাই, খোদাই বাঁচাইবেল্লাই, বনি ইসরাইলর ফোয়া যিবারে মারিবেল্লাই, 2 বছর ফান ফোয়া মারিলাম। ই ফোয়া ইবা অইয়ে না চঅ, অইলে মরি গিয়ে না চঅ। ইয়ান যেত্তে গনা আরম্ভ গরি গিয়ে, ফেরাউনরে রিপোর্ট দেদ্দে, ফেরাউন, ফোয়া ইবা জন্ম লাভ গরি গিয়ে, ইবা বাঁচি আছে, ইবা মারা ন যায়। ফেরাউনে হদ্দে, কি হস? আঁই তো বুঝিলাম দে বাংলাদেশর বিয়াগ্গুনে ঘুষ খায় বুলি, ইয়াদে দে আঁর এগুনে তো ঘুষ খায়। বাংলাদেশর পুলিশ অলে ঘুষ খায় দে, হাম বেগ্গিন অত মাথা ন গরে। ইয়াদে দে আগে রাখি দি, উনে তো ঘুষ খাইতে দেখা যার। উনে হাম ন গরে দে বুঝা গেইয়ে। যদি গইত্তো দে অয়, ফোয়া বাঁচি থাইক্তো না রে ও। ডাইক্কে। অদে, হারে ঘরত ফোয়া আছে দে হনে ন চস। তাড়াতাড়ি খবর ল। পুলিশ ইতে হদ্দে, আঁই এনে ন চাই দি। তাড়াতাড়ি 500 জন লই রওয়ানা দি। এ সমত বলে হযরতে মুসা আলাইহিস সালাম বইনর হোলত মাইধ্যে খেলা হার। ঘরর মাইধ্যে পুলিশ যেত্তে গইল্লি, বইনে হদ্দে, ইয়া কেনে মরদ ফোয়া দেইলে তো মারি ফেলাইবো। আতিক্কে মিক্কে ভাইয়রে লই চুলার ভুতর গালাই দি। চুলার ভুতর ফেলাই যেত্তে দিয়ে, পুলিশে ভালা গরি চাইতে চেক টেক গরিয়েরে গেইয়ে। মুসা আলাইহিস সালামর মা আইয়েরে হদ্দে, অ ঝি, আঁর ফোয়া হডে? হদ্দে মা চুলার ভুতরে। হদ্দে কেন গরি গেছ তুই? হদ্দে কেন গইত্তাম, হদ্দে পুলিশ হদুন আগিয়ে, আঁই এডে তোয়াইবেল্লা কম্বল ফাইন্যা। হদ্দে অ ঝি, যদি এরে পুলিশে আঁর ফোয়ারে বন্দুক মারি মারি ফেলাইতো দে অয়, তইলে আঁই হমার সম শরীল্লান বুকত মাইধ্যে বাজাইয়েরে হাঁদি দিলে ফাইত্তাম। ইয়া চুলার ভুতর গালাই দি, এসে গুরা ছাই অই যাইবো, ফোয়ারে ফাইয়ুম হডে? হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম চুলার ভিতরত্তুন ডাক মারেদ্দে বলে, ও মা জননী, অনে কি আঁর দাদা ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর হতা ন জানন না? নমরুদে আঁর দাদারে অগ্নিকুণ্ডর ভিতরে ফেলাই দিয়ে দে। آه که لطف خویش را اظهار کرد، با خلیلش نار را گلزار کرد. ও মা, আঁর দাদারে যেন গরিয়েরে আল্লায় এই অগ্নিকুণ্ডর ভিতরে আগুনরে জান্নাতর ডইল্যা গুলজার বানাই দি, শান্তিময় বানাই দি, আল্লায় ইবা আমি মুসার লাইও এই অগ্নিকুণ্ড চুলা ইবারে আগুনর গোলা ন রাখে, জন্নতর টুকরা বানাই দিয়ে, সুবহানাল্লাহ। آه که لطف خویش را اظهار کرد، با خلیلش نار را گلزار کرد. এ দুনিয়ার বন্ধু অল, এবার বলে মারে হদ্দে, এ মা জননী, অনে আঁরে আত্তান দিয়েরে চুলার ভিতরত্তুন তুলি লন। আর মুসা আলাইহিস সালামর মায়ে বলে আত দিয়েরে চুলার ভিতরত্তুন তুলি ফেলাইয়ে, তুলি ফেলানর বাদে চিন্তা গরেদ্দে, আজিয়া এনা ফোয়ারে বাঁচাইত ফাইল্লাম, হালিয়া কেনগরি বাঁচাইয়ুম? আতিক্কা অতর্কিত যদি এরে আই যাগই দে অয়, আঁর ফোয়ারে তো বাঁচাই ন ফারিগম। وأوحينا إلى أم موسى। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম এই কিচ্ছা ইয়ান হনর বাদে মুসা আলাইহিস সালামর মায় লই ফেলাইয়ে। মুসা আলাইহিস সালাতু ওয়াস সালামর মা চিন্তা গরনর সমত মাঝে আল্লায় অর্ডার দেদ্দে, মুসার মা, চিন্তা গরা ন ফরিবো। আমি আল্লাহ ধরনীর সাম্মদি পুলিশ থাকা অবস্থার মাঝে যেনগরি বাঁচাই, আজিয়া পুলিশ ঘরর ভিতরে গলনর ভিতরে ফরনত ফরদিও আঁই যেনগরি মুসা আলাইহিস সালামরে বাঁচাই, আমি আল্লাহ সামনদিও বাঁচাইয়ুম। ও মুসার মা, তোঁয়াত্তুন এক্কান হাম গরা ফরিবো দে, বাক্স বানাই ফোয়াউয়ারে দরিয়াত মাঝে ফেলাই দি ফেলো। হদ্দে খোদা, তুঁই মাইত্তো চঅদ্দে না বাঁচাইতো চঅদ্দে, ইন তো ন বুঝির আঁই। হদ্দে ন কা বুঝর? হদ্দে হতা দুইয়ান যুক্তি দিয়ে না। আচ্ছা, বাক্স বানাই যদি ফোয়ারে ফেলাই দি দিবো অয়, আচ্ছা, বাক্স ইবা অত খোলা রাআ ফরিবো, নইলে বাঁধা রাআ ফরিবো? খোলা রাকিলে আতিক্কা ঢেউঅর ফানি গলিলে, নৌকার ভুতর যদি ফানি গলে, তইলে ইয়ান ভাসিবো না ডুবিবো? ইতারা নৌকার নাম ধরি দে ন মাতের দে। হদ্দে হুজুর, আবার হুক্কা দশা হুক্কা যায় হনে হইবো। এডে বেগ্গত নৌকার ডইল্যা কে মনে গরা অইবো? নৌকা যদি খোলা থাকে, ফানি যদি উঅরদি ফরে, তইলে নৌকা ডুবি যাইবো। আর বাক্স ইবা যদি এরা বাঁধা অয়, হ্যাঁ, বাঁধা অইলে দুই সুরত অইবো। অত গোড়া আগাগোড়া বাঁধা, হনো নিয়াস টিয়াস গলিবেল্লা জাগা নাই। এইল্যা যদি অয়, তইলে নিয়াস ন ফাইলে ফোয়াবে বাঁচিবো না রইবো? ন বাঁচিবো। আর যদি ফুল থাকে, এডে ফানি গলিবো না ন গলিবো? তো খোদা, ই কি হদ্দে, ইয়া কি মাইত্তো চঅদ্দে না নাকি বাঁচাইতো চঅদ্দে কি? বেশি ন মাতিস, যা, বাক্স বানাই ল গই যা। ঠিক আছে। বাক্স বানাইতো গিয়ে। ও মিস্তিরি সাব, কি? হদ্দে আঁত্তু উগ্গা বাক্স লাগের। হদ্দে বাক্স কেন গরিবা দে? ও তোঁয়ার কি ইবা কিনি? হদ্দে না, হোয়া ফরিবো। হইয়ে, হদ্দে আঁত্তু উগ্গা ফোয়া আছে, ইবারে ফেলাই দিয়ুম। আচ্ছা, হতা ইয়ান হই দে, হনিক্কা ন হইয়ো। দুনিয়ার মাঝে হনো হতা অল্প সমত যদি হনো মিক্কা তাড়াতাড়ি ছড়াই দিতো মনে হয়, এডে ওষুধ দিবা দে, হনিক্কারে ন হইয়ো। হতা বুঝাই ন ফারি? একজনে বলে, ও চার দোয়ানর মাঝে যাইয়েরে ন মাতি বই থাকি। চেয়ারা সুরত হালা। চার দোয়ানির লগে ঘন ঘন হইজ্জা বাজের, অত চিনি কম, নইলে দুধ বেশি, এইল্যা তেইল্যা হয়। ওডা তুই এনকা গরর আজ শেষ ফইয্যন্ত? হদ্দে ন মাতিস, ওডা মন দিল বেশি, ভাতর গিয়ে কেউ গিয়ে গম নাই। কেন অইয়ে দে? হদ্দে হইত ফাইত্তাম ন। এক্করে লই গিয়ে, ও ভাই, কি অইয়ে দে হঅ চাই? হদ্দে ওডা আইবার সতি বউরে সোয়ার উগ্গা দিয়ে, হইবার সত উগ্গা হই ফেলাইয়ে, মন দিল বেশি খারাপ, চাইস খবরদার হনিক্কারে ন হইস। ইতে ঘরত আই ন ফারে। টেলিফোন গরি গিয়ে, আক্কু হডে? হদ্দে ঘরত, গলিত দে না। হদ্দে ওডা হাম যে যিয়ান গইজ্জস বুলি হর, ঘরত কেনে গলর? কি হর ওডা? হদ্দে না, শুকরিয়া বাবা, তুই নি দে হতা কেনে অনে হনে হইবো? হদ্দে ইতারে তো হনিক্কারে ন হইতে হইলাম। হদ্দে আঁই হনিক্কারে ন হইতে হইরি, একজনরে হই ফেলাইয়ি। হনকিয়ারে হনো হতা ন হইস, এইল্যা যদি হইয়ে দে অয়, ইতে তাড়াতাড়ি হইবো। আচ্ছা, ঠিক আছে, আই গিয়ে। মাইক লই, ওয়া হার ঘরর মাঝে ফোয়া আছে, হনে হইত ফারো? যদি ফেরাউনরে বাদশারে হবর দেওয়া দে অয়, বড় মোটা অঙ্কর ফুরস্কার দেয়া যাইবো। মেঘলাইলে হঅর। ইতে বাড়াইল, তারফরে মাত্তুল, ইন তিন লইয়ে যেত্তে আইয়ে এলান গরে। হঅদে আঁই তো হইত ফারি হারত ফোঁয়াছি দিয়ে। তো গই ইতার মাঝে আজিয়া হাম গইল্লে 500 টিঁয়া দিবো দে। হই দিলে কমপক্ষে 50,000 টিঁয়া অইলে ন ফাইয়ুম না? আচ্ছা, ঠিক আছে। ঠিক আছে, আঁই দেখি। ইতে আইলে হই দিবো দেরি। এডে হইতে যাইবো দে, এই সময় মাঝে গাল্লারে তো ন খুলের। কিরে? ইতে হঅদে, গাল কেন ন খুলের? যদি মানে হনো ফোয়া বেলা বেয়াদবি গইত্তো চাইলে গাল ন খুলের নি? হান টানা, তওবা, জীবনে ন গরিগিয়ুম, এইল্লা বেয়াদবি কেনে গরে, এইল্লা ইনতে হইয়েরে, সাদে অইয়ে। ইতে এক্কা এক্কা হঅর, মাতিত ফারে না সার, বেগ্গিন ঠিকঠাক গরি, হঅদে উডা কেনা ফইল্লে, শুয়ার হাইয়া বিকেও গেইলাম দে ভালা, আবার চাই, হইতে যাদ্দে আবার লাগিও। আবার লাগি, তে হঅদে হতা, হঅদে বেতালর। আবার হান টানা টানা খাইয়ে, আবার আ গরদ্দে, আ গর। মাতি তাতি চাই, মাতা যার। হঅদে দুইবার কেন ভুল অইয়ে, আর বার যাই। আর বার যাইয়ে সাধু আবার লাগি। তে হঅদে হতা আঁসা, ইয়েন্দি অইতো ন। আঁরার নবীর দাদা বলে, যেদিন আঁরার নবী জন্ম লাভ গইর্গি, দেহেদ্দে কাবা ঘর উঁইত যারগই। যেইক্কে নবী আলাইহিস সালামর ঘর, ইক্কে ঝুঁকি যারগই। দুনিয়ার অবস্থা বিগড়ি যারগই। যাইয়েরে বলে দুঁরি ঘরত মাঝে সার। যাইয়েরে নাতি তাতি অইয়ে দে, ইয়েন যেত্তে হবর ফাইয়ে, ঘরর ভিতরে গইলতে অইছে আর, সাদে ঘরর দরজা বাঁধা। টুকর দে দরজা ন খুলের, কিন্তু এডে মেশক আম্বরর ফানি বাইর অর, ঠেলিয়েরে গইলতে অইছে আর দে। এডে বলে লাম্বা মানুষ উগ্গুয়া আতিক্কা দরজা ঠেলা দিয়েরে ঘরত্তু বাইর গরি দিয়ে। নবী ইসলামর দাদাত্তু এক্কানা অসম্মানি লাইগ্যে। হঅদে আঁরার ঘরর মাঝে আঁরারে এইল্লা বেইজ্জত কেনে গইল্লো? মাইনষরে যাইয়েরে হই দিয়ুম বই। হই দিয়ুম বই হঅদে গালা মুখ বাজি গিয়ে। কিয়া? নবী অলর লয় বেয়াদবি গইল্লে ন সয় দে হনে? মানুষ ইবা হঅদ্দে, "ও বাজিরে, ফোয়া ইবার লয় বেয়াদবি গরিদ্দে কেন মুখ ন খুলদ্দে ফাল্লা?" বাফরে বাফ, আর অইতো ন। ঘরত গেইয়্যে, যাই উগ্গুয়া বাক্স বানাইয়্যে। বাক্স বানাই, "ও মুসার মা, কিরে বাজি?" হঅদ্দে, "বাক্স অইয়্যে।" হঅদ্দে, "ল না।" হঅদ্দে, "ফইসা হ টিঁয়া?" হঅদ্দে, "ও ফইসা ন লইয়্যি।" "কিয়া?" হঅদ্দে, "নঅ, অনে ফোয়া উগ্গুয়ারে বাক্সত লই দরিয়াত ফেলাই দিবান বুলি হইয়্যন দে, আঁই ফোয়া ইবারে এক্কা চাইয়ুম।" আগে হইলাম, আল্লায় ফোয়া ইবার মুখত মাঝে কি দিয়্যে বুলি হইলাম দে উয়া? মুহাব্বতর হজিনা দান গরিয়্যে, ফোয়া ইবারে চাইয়েরে, আল্লাহু আকবর, মানুষ ইবা বলে হঅত মায়াত মাঝে ফরি গিয়্যই, ঠেঙর ফাতাত মাঝে যাই উগ্গুয়া চুমা দিয়্যে, আল্লায় বলে মুখদি অটোমেটিক কলমা বাইর গরি দিয়্যে, সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুসা কালিমুল্লাহ। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামরে বাক্সর ভিতরে রাখিয়েরে দরিয়াত মাঝে ফেলাই দিবো। অ মিয়া, আঁই কিতাবর ভিতরে দেইক্যি দে, অনরারে হই ফেলাইর। অনে ইয়েন্দি বুইজ্যন দে, আল্লার হতা দে, উনি ফেলন। কিন্তু অ মিয়া, চিন্তা গর চাই, আজিয়া ফজরত মাঝে আঁরার বাড়ির সাইডদি আঁরার উগ্গুয়া চাচতো বইন, একদিন বয়সর মাইয়াফোয়া মারা গেইয়্যে। আর গত হাইল রাতর 11টা বাজে অইয়্যে, আবার 11টা বাজে মারা গেইয়্যে, তার ফরর দিন সকাল 11টা বাজে কফন আর দফন অই গেইয়্যে গই। মা বিউঁশ অর ডইল্যা অই গেইয়্যই, বাফ হঅদে ইবা দুনিয়াত আছে না নাই এইল্যা অই গেইয়্যই। উগ্গুয়া গুরা ফোয়া একদিন বয়স, ই ফোয়া মারা গেইয়্যে দে, মাইয়াফোয়া মানুষ ইবারে কবর দেদ্দে এই অবস্থা। জিয়াতা ফোয়া ঘরত্তুন মায়ে লইয়েরে বাক্সর ভিতরে রাখি দরিয়াত মাঝে বাই দিবো দে। কেমন হষ্ট লাইবো ফাল্লার, আঁই কেনগরি বুঝাইয়ুম? আঁর দিল্লান তো মার দিলর মতো নরম নয়, আঁর দিল্লান তো মুসা আলাইহিস সালামর মার মতো নয়। এই মুসিবতত আঁই ন ফরি, আঁই কেনগরি বুইজ্যুম? আইবে জার জার চোগর ফানি ফেলার। মুসা আলাইহিস সালামর বইন গুজরি গুজরি হাঁদের। যে মানুষ মানুষ্যুয়ায় বাক্স বানাইয়ে, মানুষ ইবায়ও হাঁদের। ভাই বইন বেয়াগ্গুনে হাঁদের। বাক্সর ভিতরে রাখি বেয়াগ্গুনে ধরি, ধরিয়ান মাইদে রাখনর বাদদি মুসা আলাইহিস সালামর মায়ে হঅদ্দে, এ মরিয়ম, আঁর মাইয়াফোয়া, ঘরত মাইদে ন আইস, আঁর ফোয়ারে যতক্ষণ ফইয্যন্ত দরিয়াত মাইদে বাক্স দেখিবি, এতক্ষণ ফইয্যন্ত চাই থাকিবি। হুক্কে হুক্কে যার ইয়ান ভালা গরি খেয়াল গরিবি। এবার যে সমত মাইদে দরিয়াত মাইদে বাই the, বাক্স ইবায় আস্তে আস্তে বাতাসর লয় বাজি বাজিয়েরে যারগই। ফেরাউনত্তুন বাঁচাইবাল্লাই মায়ে বাক্সত ভরিয়েরে দরিয়াত মাইদে বাই the. কিন্তু যেই বাক্সর ভিতরে মুসা আলাইহিস সালামরে রাইক্কে, এই বাক্স ইবা ঘুরিয়েরে ফেরাউনর রাজপ্রাসাদ যিক্কা, ইক্কা বলে আল্লায় ফোঁছাই দিয়ে। মুসা আলাইহিস সালামর বাক্স যাইয়েরে ফেরাউনর যিয়ানদি ঘর আছিল ইয়ানদি, আর রাজপ্রাসাদর সাইডে দিয়েরে বাগান আছিল, সাগরর ফার আছিল, এই জাগাত মাইদে লাগি বই রই। মুসা আলাইহিস সালাতু ওয়াস সালামর বাক্স অপেক্ষামান। আসিয়া এবং ফেরাউন দুনোজন এডে সাইর গরের, হঠাৎ গরি চেয়ারা যে সমত মাইদে মুসা আলাইহিস সালামর বাক্সর মিক্কা ফরিল, এই বাক্স ইবা চমকার। মুসা আলাইহিস সালাতু ওয়াস সালামর বাক্স ইবা তুলিবাল্লাই ফেরাউন বলে অর্ডার দিয়ে দে, ইবা কি ভালা গরি চাইয়েরে তুলি ফেলা। দুই তিনজন লাইম্মে দে মানুষ ভালা গরি তুলি ন ফারের। আর নবীর শান, নবীর মান কেমন গরি আল্লায় বাড়াইয়ে দে। বেশি গরি মানুষ লামাই ইবারে তুলনর বাদদি যে সমত মাইদে বাক্স খুইল্যে, চান সূর্যত্তুন বারো সুন্দর এক চেহারা আল্লায় ফেরাউনর সামনদি উন্মুক্ত গরি দিয়ে, সুবহানাল্লাহ। ফেরাউনে হঅদ্দে, বন্দুক আন। কেন বন্দুক আন? ওদে ফোয়া ইবা মারিবো দে আঁরে ইয়া। ইবা তাড়াতাড়ি মারি ফেলাতি। আচ্ছা, আসিয়া কি হঅর? যেডারে শয়তানি ন গরি গেছে। ইন কি হতা হঅদ্দে? এন ফোয়া গুরা মিক্কা ফোয়া, কিছু ন জানে ফোয়া জানে। এন মাসুম ফোয়া, দেখতে কইলে মহব্বত লাগের। ইবারে ধরি মারি কিল্লাই ফেলাদ্দে? হঅদে তুই ন বুঝদ্দে, হঅদে বেশি ন বুইজ্জো কেনা? হঅদে তোঁয়াত্তুন আগে যা, হন ভুতুক মাথা ভুতুর গইল্যে, ইবা তোঁয়ারে বেং শেষ গরি দিয়ে দে। মানুষ উগ্গা বলে বড় থিয়াই। এহন রাতিয়া, দিন্নো থিয়াই মিছিল মিটিং গরি ঘরে যারগই। ঘর এক্কানা দূরে। মানুষ উগ্গা লক্কাইয়ে। সালাম আলাইকুম। তেরা সালাম আলাইকুম ন হয় তো। তেরা কি হয় দে? সালাম আলাইকুম। জোয়াব ন দের। আবার দি, সালাম আলাইকুম। জোয়াব ন দের। আবার দি, সালাম দিবো দে হবার? উগ্গা মাইনষে ন তিনবার। ইয়ার ফরে সালাম আলাইকুম। ইবা হঅদ্দে বলে, হঅদে অদ্দা, তুই আঁরে ভোট ন দিলে ন দিবি এরি। অন্তত পক্ষে সালামর জোয়াব ন দিবি না ওডো। আঁই ফুসি গেলাম মানে বেড়ে। সালাম দিলে সালামর জোয়াব তো দেনা ফরতো তোত্তু। আচ্ছা, বেগ্গিন হন তনর ফরে, সালামর ফরে, আর উগ্গা ইয়ার ফরে সুন্নত কি উয়া? মুসাফাহা, মুসাফাহা গরিবো দে হওয়াতে, দুই আতে। আজি এক মৌলানা সাব এক্কান হতা হইয়ে দে, আঁর দিলে লাইগ্যে উয়া, হতা না সা। আঁরার দেশর মাঝে সালামর বাদদি মুসাফাহা গরিবার সতি দোয়া ন ফরিয়েরে দোয়া আর উগ্গা বানাইয়ে। দোয়া ফরদ্দে কি, ইয়াগফিরুল্লাহু লানা ওয়া লাকুম। ইয়া দোয়া ফরদ্দে, আকো কেন আছো? হডে? মুসাফা গরদ্দে। যেদুক্কুন মুসাফা গরি কি এডে দোয়া ন, আকো কেন আছো? হুজুর কেন আছো? শেখ সাব কেন আছো? ইবা দোয়া বানাই দিয়ে দে মুসাফা। মানুষ ইবা এক্কানা বড় তোড়ো যাতে থিয়াইয়ে, সালাম তালাম গরি, হঅদে এক্কা মুয়ানাকা গরি, ভালা গরি যাইয়েরে ধরেদ্দে, দেহেদ্দে উয়া ইবা উগ্গা হাজু গাছ। কি গাছ? হাজুর গাছ। ইতে হঅদে মারে, ভোটর মহব্বতে এনগরি আঁরে আধা বানাইয়ে দে, হঅদে হাজু গাছ দে, এলে আঁত্তু ভোট দেখি মামা লাগে। মুসা আলাইহিস সালামর বউ কি হয়? ফোয়া দে লাগে তো দুশমন দেখি মামা লাগে তো। তো কেন গইত্তাম হঅদে? হঅদে না, হঅদে ইবা আঁর ফোয়া বানাইয়ুম। ঠিক আছে। ফোয়া যেত্তে বানাবি হর, আঁই তোর লগে কি ফারিগম না? আবার যাইয়ে ঘরর মাঝে ঘরর মরা শুরু গইল্যে, আঁত্তুন ঘরত থাকি দিয়ে না তা ন ফারিবো। ফোয়া ল। ও মুসিবত অইয়ে দে, ফোয়া ইবা লইয়েরে যেত্তে ঘরত গিয়ে, হাঁদা শুরু গরিয়ে। হাঁদের দে, ভুক লাইগ্যে ফান লাগের। এহন মাইয়াফোয়া ইবারে দিলেও দুধ ন হায়, ইবারে দিলেও দুধ ন হার, ইবারে দিলেও দুধ ন হার। হন মুসিবতত বাইজ্যে, ফেরাউনে হদ্দে হন জ্বালাত আনা বাজিলাম দে ইয়া, আগে বউত শান্তিত আছিলাম, ইয়া ফোয়া উগ্গা আনিয়েরে এন মাথা মাতের দে, ঘরত তো থাই ন ফারির। মুসা আলাইহিস সালামর বইন আইয়েরে, আসিয়ারে হদ্দে, আসিয়া, হদ্দে আঁই বনি ইসরাইলর উগ্গা মাইয়াফোয়ারে চিনি, যেই মাইয়াফোয়ার দুধ অক্কল ফোয়ায় হায়। ইবারে হনো এক্কা হবর দিয়ুম না হনো? হদ্দে দঅ না। মুসা আলাইহিস সালাম মারে যাইয়েরে হদ্দে, মা, কি? হদ্দে বাঘর ভয় যিয়ত, রাইত দে, ন মাত। রাইত দে ইয়ত, যে ফেরাউনত্তুন বাঁচাইবাল্লাই আঁর ভাইয়রে বাস্ক টাস্ক বানাইয়েরে ফেলাই দিলাম, আঁর ভাই উইট্টে দে ইতার ঘরত। তই আজি কি অবস্থা? হদ্দে কি অবস্থা নয় মা? ইতারে মেদি দুধ হাবাইবাল্লাই মানুষ তোয়ার। আঁই হইয়ি অনর হতা, চলো। মুসা আলাইহিস সালামর মা খুশি অইয়েরে দুঁর আরম্ভ গরি দিয়ে। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম বলে চোখ দিয়েরে চাই দেক্কে, ঘরত মেদে মা আইয়েরে ফোয়া কেমন খুশি অইয়ে। মায়ে আইয়েরে বইয়েরে ফোয়ারে হোলত মেদে লই দুধ যেত্তে লাগাই দিয়ে, মার কলব ঠান্ডা, ফোয়ার হাঁদানি বন্ধ, সুবহানাল্লাহ। سارے عالم کے لیے جو پالنے والا خدا، خاص اس کے واسطے ہے جملہ تحمید و ثنا۔ মুসা আলাইহিস সালাম দুধ হার, মা খুশি অই গিয়ই। ফেরাউনে হদ্দে আঁর ঘরগান ঠান্ডা অইয়ে, ফোয়া ইবা লই যাইয়েরে ফাল গই, মাসে মাসে রাষ্ট্রীয় কোষাগারত্তুন তোরে আঁই বেতনর ব্যবস্থা গরি দিয়ুম। ফোয়া হার, যার ফোয়া তে দুধ হাবার, আবার রাষ্ট্রীয় কোষাগারত্তুন টিঁয়ার ব্যবস্থা গরি দিয়ে দে হনে? রবে। হনে গরি দিয়ে দে? আল্লাহ গরি দিয়ে, রব। এই মুসা আলাইহিস সালাম মা মানি তেরগে দে, ফোয়ারে ঘুরাই ফেরাউনর ইন্দি আনি, ফোয়া বাঁচাইয়ে, রিজিকর ব্যবস্থা গরি গিয়ে। এই রব শব্দ ইবা আঁই উদ্দা অনরে যদি মানি তেরি দি অই, আঁরে উদ্দা অনরে দুনিয়াত থাকা অবস্থাত জন্নতর সার্টিফিকেট দিবো দে হনে? এতল্লা বলি আজিয়াত্তুন নিজর মনে মনে খেয়াল গরো গই। আঁই বিদেশত যাইয়েরে ঘর ফালির দি নয়, চুরি গরিয়েরে ঘর ফালির দি নয়, আঁর হামর দ্বারায় ঘর চলের দে নয়, আঁরে ফালন গরের দে আল্লায়, আঁর দুনিয়ার মেদে যা মানুষ আছে বেগ্গুনরে ফালিবো দে আল্লায়। যে সমত মেদে যিয়ান লাগে, ইয়ানর ব্যবস্থা গরিবো দে হনে, বড় গরি হঅ চাই। إن الذين قالوا ربنا الله ثم استقاموا، ثم استقاموا. দিলর ভিতর মজবুত গরি বই ফারে। এই সমত মেদে কি হাম অইবো? যা সমস্ত মানুষ অলে কলবর ভিতরে আল্লাহ যে রব, ইয়ান বোয়া গরাইত ফারিবা, ইয়ানর মেদে অটল থাকিবা, মানুষ ইবার জীবনর মেদে কি অবস্থা অইবো? এই মানুষ ইবা যে সমত মেদে হায়াত শেষ অই যাইবো গই, আঁর যদি হায়াত শেষ অই যাগই, অনর হায়াত্তান যদি শেষ অই যাগই দে অই, নির্দিষ্ট অবস্থাত মেদে আঁত্তুন, অনত্তুন, দুনিয়াত্তুন যাগই ফরিবো। মউতর স্বাদ বিয়াগ্গুনত্তুন গ্রহণ গরা ফরিবো। এই মউত যেত্তে আই যাইবো গই, এই সমত মেদে কি অবস্থা অইবো হইত ফারনি? আঁর হল্লাউয়া, অনর হল্লাউয়া উত্তর মিক্কা দি ফেলাইবো, ঠেংগিন দইন মিক্কা গরি দিবো, ভুড়িগল দুনুয়া বাঁধি দি ফেলাইবো, আত্তিন সোজা গরি ফেলাইবো, চোখ দুনুয়া বড় বড় অই যাইবো গই, মুখখান খুলি যাইবো গই, জিব্বাগান ফুয়াই যাইবো গই। আত্মীয় স্বজন বিয়াগ্গুনে ডাক মারি হইবো দে, ভাই আইসো না। এই আঁরার আত্মীয় স্বজন দুনিয়াত্তুন যার গই, মহব্বতর মানুষ দুনিয়াত্তুন যার গই, হনকিয়ে ডালিমর ছিবি আর রস বাইর গরি হইবো দে এক চামিচ হাবাই দে, হনকিয়ে হইবো দে নয়, জমজমর ফানি এক্কেনা গরি হাবাই দে, চামিচ হাডি হাডিয়েরে গালর ভিতরে দের, এডে ভিতরে ন গলের, আর গলিলেও জিব্বা ফুয়াই গিয়ে দে ইয়ান আর তস ন আইয়ের। মানুষ ইবার গড়গড়ি আরম্ভ অই গিয়ে। কিচ্ছু হই ন ফারেদ্দে মানুষ। এই সমত মেদে কেন গরি গিয়ম? ও বে বন্ধু অল, ইদ্রিস কান্দলভী সাব রহমতুল্লাহি আলাইহি কিতাবর ভিতরে লেইক্কে, যে সমত মানুষত্তুন সকরাত শুরু অয়, এই সমত মইধ্যে কেন অবস্থা অয়, আল্লাহর পয়গম্বরে বয়ান ফরমাইয়ে দে, ঝরন ছাড়া জিয়াতা ছঅলর চামড়া খুলি ফেলাইলে, ছুলি ফেলাইলে যেইল্লা হষ্ট অইবো, তার চাইতে বেশি হষ্ট সকরাতত দে মানুষ ইবাত্তুন অইবো। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম হইয়ে দে, আর যদি এরে গরম ফানির ভিতরে যেই ফাকিরে যদি এরে ঢাকনা বন্ধ গরি দে দে অয়, ইবাত্তুন যেইল্লা হষ্ট অইবো, তার চাইতে বেশি হষ্ট অই যাইবো গই। এতল্লা এবে বন্ধু বল, মানুষ ইবাত্তুন বেশি হষ্ট অইবো। এই সমত মইধ্যে কেন গরা ফরিবো? এই সমত মইধ্যে দুইয়ান আমল। এক্কান অইয়ে দে সূরা ইয়াসিনর তেলাওয়াত। সূরা ইয়াসিনর তেলাওয়াত। এডে মাঝে মাঝে দেহা যায় দে, আঁরা দেইক্কি দে, মোবাইল উগ্গুয়া লই, বিড়ি উগ্গুয়া ধরাই, ইবা গালত এডেক্কে গরি রাইক্কে। বিড়ি ইবা এডেক্কে গরি। সেজি ইন আছে, ইন ন ফেলার, ইন লাম্বা অইয়ে। ইন এনে নিজে নিজে বাঁই বাঁই ফরি যার গই দে। ইতে টুকা দিয়েরে ন ফেলার। কেন গরে? চোখ উগ্গুয়ারে হানা গরি, মোবাইল উগ্গুয়া বাইর গরি। আঁকো, হডে হডে, কি? হয়তো আঁত্তা মরি যায় গই। চল, হয়তো অবস্থা বেশি খারাপ। ফাইল্লে এক্কা সাহায্য আছে না? ইবারে গই, আবার গই। মাইনষে কি হইলে? ওয়া, এক্কা আছে মাতো। এন্দি মানুষ অকল আছে। দৌড়ে যাচ্ছে, আর চিন্তা করে দে মন না ভাই। মাইনষরে গরম গরি হঅর দে। ইতারে যখন এক্কা সূরা ইয়াসিন বসো না। হঅর দে তোরা ফরা, এই কত নিলি। অথচ এত্তে ফরা ফরেদ্দে কি উয়া? সূরা ইয়াসিন। ইতে গরেদ্দে কি? মোবাইল। ইতারে ফান্তইল্লা ফান্তইল্লা হতা। হয়দে অবস্থা বেশি ভালা দেহা ন যার। নাকর মুন্না ভাঙি গিয়ই, হানর লতি ছিরি যার গই ফান লাগের। ইন তিন হই, ইতে এনে হতা হোয়াত আছে। হনো আমল, হনো আল্লাহ শব্দ তার মুখদি বাইর ন। ইতার ডইল্যা বেআক্কল মানুষ আর দুনিয়াত আছে না আরো? হতা বুঝাই ন জানি আর বাপ অল নাই। বিড়ি টানত দে, তোর হকল আছে নি ওডা? বেগ্গিন বাগাই দি আইস্যো ন নে? বিড়ি হঅর এরি বেআক্কলর ডইল্যা, এডে হাবি নে? মরি যার গই দে এডে। সূরা ইয়াসিনর তেলাওয়াতে সকরাতর হষ্টরে আসান গরে। নবী আলাইহিস সালাম আরেক্কান কি হঅর? লাক্কিনু মাউতাকুম লা ইলাহা ইল্লাল্লাহ, তলকিন গরো। তলকিন গরো। ইয়ান দি যাই, কলমা উয়া ফরো। এহর এহর, আস্তে আস্তে, মিষ্টি আওয়াজে। লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। দর দর গরি ন ফরিও। আবার মরি যার গই দে মানুষ ইবারে ফইত্তো ন হইয়ো। যদি অনর আওয়াজ উনি একবার ফরি গিয়ে দে অয়, বস। মানুষ ইবা মরি যার গই, চোগর ফানি ফেলার। কিরে অদে হাঁদর কা? অদে বাজি ন হাইন্দো হদ্দে না। আঁর ঘরত মইধ্যে দুয়া বুড়া বুড়ি মা বাপ আছে। অনত্তু ফত্তিন ওষুধ লাগে। আঁই যদি মরি যাই গই দে অয়, আঁর মা বাপ ওষুধ হডে ফাইবো? ইতারা সিয়ন চইলর ভাত ছাড়া হাইত ন ফারে। দাঁত এক্কানা ফরি গিয়ই। যদি ভাত মোটা অয়, ইতারা হাইত ফাইত্তো ন, সিয়ন চইলর ভাত আঁর মা বাপরে হনে আনি দিবো? বিধবা বইন ঘরত আই গিয়ই ফোয়া দুয়া লই, এতিম ফোয়া ঘরত আছে, হনে চাইবো? আঁই যদি মরি যাই গই দে অয়, ফোয়া আঁর গুন তো এতিম অই যাইবোই। বাপ হইয়েরে হারে ডাকিবো? এতিম ফোয়ার তো হনো দাম নাই, সমাজত মইধ্যে হনো সম্মান নাই। হালিয়াত্তুন লতি আঁর বউরে বেগ্গুনে হইবো দে লারি, জামাই কে ফেলাইয়স, এইল্যা হই মানুষ অলে ঠেসারাইবো, মাইয়াফোয়া অলে বন্নাই গরিবো। আর হতদিন বাদে হইবো দে ঘর ইয়ানত মইধ্যে ন যাইস, নাস্তিয়া ধরি গি, ইবা জামাই কে ফেলাই দে মাইয়াফোয়া, মরতফোয়া চামা ফইল্লে ইবা কে ফেলাই, এই ঘরত মইধ্যে ন যাইস হইয়েরে বউরে লারি ডাকিবো দে বেগ্গুনে। আঁর বউর ইজ্জত ন থাইবো, মা বাপর সেবা হনে গরিবো, ফোয়া অলর সেবা হনে গরিবো? মানুষ ইবা টেনশনত মইধ্যে বাজি গিয়ই। আবার 80 বছরর হায়াতর হিসাব যদি আল্লায় তোয়াই দে অয়, আঁই কেনগরি দিয়ুম, আঁত্তুন তো দিবার হনো ফথ নাই। এই সমত মইধ্যে মা বাপ থাকিলে ইতারাও হাঁদের, মানুষ বিয়াগ্গুনে যার যার হাঁদের, যার যার হাঁদের। আল্লায় বলে হইবো দে, যেই মানুষ্যুয়ায় আরা জীবন ভর আমি আল্লারে রব মানি লইয়্যি, এই মানুষ্যুয়া আজিয়া মরি যার গই দে বেশি পেরেশানিত আছে। এ ফেরেশতা যা, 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 আঁর 70,000 ফেরেশতার এক জমাত আল্লায় বলে ঘরর মাইদে ফোঁছাইয়েরে হইবো দে, ألا تخافوا ولا تحزنوا وأبشروا بالجنة. বন্দা, ইসাবল্লাই ন ডরাইস, আল্লায় তোরে ইসাব সহজ গরি দিবো। সহজ ইসাব মানে কি? আল্লার রসুলে হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে দোয়া শিখাই দিয়ে, ও আয়েশা, যে সমত মাইদে আত্তান তুলিবা, এই সমত মাইদে দোয়া গরিবা, اللهم حاسبني حسابا يسيرا، اللهم حاسبني حسابا يسيرا. ও আল্লাহ, আঁর ইসাবখান সহজ গরি দন। সহজ ইসাব হইলে আল্লায় বলে কিয়ামতর ময়দানত কাফের অলর ইসাব গরিবো দে খুল্লুম খোলা, ইমানদাররে বলে ডাকিয়েরে আল্লার গাছ সাইডদি লই যাইবো। এবার হাছা হাছি আনিবো। আনিয়েরে কি হইবো? এ বন্দা, এক্কেনা গরি চা চাই। এই হাম এগিন তুই গরি গিয়স না? ও আল্লাহ, হনো সন্দেহ নাই, বেয়াগ্গিন আঁই গরি। ঠিক আছে, হনো অসুবিধা নাই। তুই অইয়স যে বন্দা, আমি অইলাম দে আল্লাহ। এইল্লা হইয়েরে আল্লায় হইবো দে, আমার নাম রহমান, আমার নাম অইয়ে দে রহিম। বন্দা যা, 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 আমি তোরে বেলা হিসাব জন্নত দান গরি দিলাম। ألا تخافوا ولا تحزنوا। ঘরত আছে দে ইতারাল্লাই তুই টেনশন ন গরিস। আল্লাহ, আমি আল্লাহ চলাই লই যাইয়ুম গই। وأبشروا بالجنة, জন্নতর সংবাদ ল। শুধু জন্নতর সংবাদ লইবো দে নয়, আল্লায় বলে জন্নতরে খুলিয়েরে দেখাই দিবো। সুবহানাল্লাহ। ও জন্নত ইয়ান খুলিয়েরে যেত্তে দেখাই দিবো, মরি যার গই দে মানুষ ইবা এতন হাইন্দে, ইয়া জন্নত দেইর আসিবো, এতন বেগ্গুনে বই থাইক্কে দে যিবার লাই, চেয়ারা সুরত আন্ধার গরি, ইয়া ইবা দেখি যায় বেগ্গুনে আসর। আরেকদিন তোমার ঘর আজি আরেকদিন যাবো। ঠিক আছে, ও জন্নত দেহা গিয়ে বুলি হঅর, বেগ্গুনে আসের, আঁরাও আসির, আল্লায় আঁরা বেগ্গুনরে একই সাথে জন্নতত রসুলর ফোঁয়ারে আসিবার তৌফিক দান গরক, আমিন।